오. 그렇지, 나이스. 장작도 팰 줄 알아요? 오, 승혜야. 태주 씨 장작 패는 거 봐라. 우와, 대박. 죽어라, 죽어라, 죽어. 죽어. 이야, 리액션 다르네. 아, 두 쪽으로 싹 났네. 야, 두 번 만에 두 쪽으로 나네. 모았다가 삼켜요. 먹을 거 들어갈 거였다. 다르다. 오, 지금 이게 회예요? 잠깐만. 야 이거 떼고 저거 떼고 하니까 이밖에 안 나왔는데 한 마리에? 원래 이리 되는 건가? 조금 나왔는데. 잠깐만. 저건 한 점인데. 아니 지금 귀한 생선을 가지고 저 우럭이에요? 저거 다시 매운탕으로 살려야 될 것 같은데. 저거 나왔다고? 어떻게 이럴 수가 있지? 아 이게 뭐야? 왜 못 먹어요? 아니 못 먹는 게 아니고 아니 아니 잠깐만 이게 아니 칼을 일단 다듬어야지. 했지. 아니 그게 아니 아니고 그거에 비닐을 먼저 벗겨야지. 벗기잖아. 죄송한데 우리 멸치회 먹는 거 맞지? 항아리에서 이거 나온 거예요 지금? 아니 지금 이제 반말이 지금 가게 오케이 알았어. 가. 아니 이거 반대로 해서 비닐을 이렇게 쭉 잡아 당기는 거 아니에요? 이제 잭 당기려고 이게 좀 떠서 해야지. 저 회장님이라서 다른 멤버들이 말을 못해서 그렇지 만약에 동급이었으면 저 싸움 났을 거예요. 아까 나태주 씨 바라봤을 때랑 너무 달라 지금 크게 여성분들이. 혼냈겠지. 물 뿌렸지. 이거 어떡하냐 우리. 우리 어떡하냐. 와 대박 사건. 이거 누구 코에 붙여요? 너 코에 붙일래? 이게 뭐, 이거 한 마리예요? 이만큼 나온 거야 한 마리에서? 그거 나온 거야? 아, 큰일 났다. 이 큰 거에서 요만큼 나왔어. 한 마리 끝이에요? 네. 나갔어. 그러면 잠깐만. 네? 10점 나오네. 딱이지 5명. 몇십 명? 저 정도면 우럭도 기분 나빠할 것 같아요. 야, 내 몸에서 요 정도가 나온다고? 그렇지 어제 통발에 내내 갇혀 있었는데 그러니까 이러려고 내가